ఈరోజు 10వ అధ్యాయంలో ఉన్నాము. విభూతి యోగము. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల క్లాస్లో 10వ రోజు అందరికీ స్వాగతం. భగవద్విభూతి యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधारी श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. वृंदावन रम्यस्थाना दिव्य चिंतामणि धाम रत्न मंदिर मनोहर. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. कृष्ण कृष्ण हरे हरे, राम राम हरे हरे. कृष्ण कृष्ण हरे हरे. हरे कृष्ण. భగవత్ విభూతి యోగము అంటే ప్రతి అధ్యాయానికి ఒక యోగం అని పేరు. యోగ అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాము. భగవత్ విభూతి, విభూతులు అంటే మహిమలు, వైభవాలు. భగవంతుడి ఇంగ్లీష్ లో గ్లోరీస్ అని అంటాము. సో భగవంతుడి యొక్క మహత్యం, విభూతులు, ఆయన వైభవాలు ఏమిటో ఈ 10th చాప్టర్ లో చూద్దాము. మొట్టమొదట భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. భగవంతుడు భూయేవ మహాబాహో, మరి ఇంకొకసారి మహాబాహులు అర్జున శృణుమే పరమం వచ, ఇంకొకసారి నా మాటలు విను, నా దివ్యమైన ఈ వచనాలు. శృణు మే, విను నా యొక్క పరమం దివ్యమైన వచనాలు, మరొక్కసారి విను. యత్తేహం ప్రియమాణాయ, ఇది నాకు ప్రియమైన వాడివి కాబట్టి వక్ష్యామి హితకామ్యయ, ఇంకొకసారి వక్ష్యామి, ఇంకొకసారి చెప్తాను. ఈ హితకామ్యం నీకు అంటే ఈ మంచి విషయాలు, నీకు ఉపయోగపడే ఈ మంచి విషయాలు నీకు చెప్తాను. సో మహాబాహువులు అర్జున, నా మాటలు ఇంకొకసారి భూయ ఏవ అంటే మళ్ళీ ఇంకొకసారి నువ్వు నా ప్రియమిత్రుడు కాబట్టి నా మాటలు విను. నువ్వు నాకెంతో ప్రియమిత్రుడు అవటం వల్ల నీకు ఇంకా ఈ హితకామ్యం, ఇంకా మంచి విషయాలు ఇప్పుడు వివరించిన దానికన్నా ఉత్తమ జ్ఞానం నీకు చెప్తాను అని చెప్తున్నారనమాట. నమే విదుస్సురగణా ప్రభవం నామ హర్షయః అహం ఆదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. సో నమే విదుఃసురగణ అంటే నా ముందు మే విదుహు, నన్ను తెలుసుకోవటం సురగణాలకు అంటే దేవతలకు కానీ మరి తెలియదు. నేను
దేవతల కూడా నా గురించి తెలియదు. ప్రభవం నా మహర్షయ, నా ప్రభవం ఏమిటో వైభవం ఏమిటో మహర్షులకు కూడా తెలియదు, దేవతలకు తెలియదు, మహర్షులకు కూడా తెలియదు. అహం ఆదిర్హి దేవానం, నేను ఆదిదేవుడను, మహర్షీనాంచ సర్వశః, మహర్షులకు వీళ్ళందరికీ కూడా నేనే ఆదిదేవుడను, నేనే మూలాన్ని. కాబట్టి దేవతలకైనా మహర్షులకై అయినా సరే నా పుట్టుక గురించి కానీ, నా వైభవాల గురించి కానీ, నా ప్రభావాలు వాళ్లకు తెలీదు. ఎందుకంటే వాళ్ళు మహర్షులకు దేవతలకు కూడా నేనే మూలాన్ని కాబట్టి, నేనే ఆదిదేవుడిని, వాళ్ళు కూడా నా నుండే వచ్చారు కాబట్టి వాళ్ళకు కూడా తెలియదు. ఇక్కడ బ్రహ్మదేవుణ్ణి చూపిస్తున్నారు. మరి భగవంతుడు గురించి తెలుసుకుని ఈ శ్రీకృష్ణుడు ఈయన భగవంతుడేనా అనేటటువంటి డౌట్ తో బ్రహ్మదేవుడు కూడా వచ్చి మరి ఈ గోపబాలుని గోవుల్ని అన్నిటినీ తీసుకువెళ్ళిపోయిన విషయం ఒక స్టోరీ భాగవతంలో మనకి చెప్తారు. అప్పుడు తీసుకువెళ్ళిపోతే అది బ్రహ్మదేవుడు మరి ఒక్కరోజు ఎంతో పెద్దదని మనం చూసాం. సో ఆయనకు ఒక్క క్షణం అంటే మనకి సంవత్సరంతో సమానం. ఒక ఆయనకి క్షణంలో 10వ వంతంటే. కాబట్టి తీసుకువెళ్ళిపోతే భగవంతుడు తన యొక్క మాయతో ఆ తీసుకువెళ్ళిపోయిన గోవుల రూపాలు గోపబాలు రూపాలు అన్ని తనే దాల్చి వాళ్లకు ఆ గోవులకు గోవుల యొక్క ఓనర్స్ కానీ ఈ గోపబాలు తల్లిదండ్రులకు కానీ బాధ లేకుండా చేయడానికి తనే వాళ్ళందరి రూపం దాల్చడం. ఆ తర్వాత బ్రహ్మదేవుడు తన తప్పు తెలుసుకుని వచ్చి క్షమించమని అడిగి వాళ్ళందరినీ అప్పచెప్పటం ఇక్కడ మనం చూస్తున్నాం. కాబట్టి దేవతలకు మహర్షులకు కూడా కంప్లీట్ గా ఒక్కొక్కసారి తెలీదు, ఎందుకంటే వాళ్ళకు కూడా నేనే మూలాన్ని కాబట్టి అంటున్నారు. యో మామ జమనాదించ వేత్తి లోకా మహేశ్వరం అసమ్మూఢ సమర్యేషు సర్వ పాపై ప్రముచ్యతే. సో యోమాం అజమనాదిం, సో నేను ఏమిటి వాళ్ళకు ఎవరైతే నన్ను అజ అంటే పుట్టుక లేని వాడినని, అనాది అంటే బిగినింగ్ లేని వాడిని, భగవంతుడికి పలానా టైంలో పుట్టారని ఏమి లేదు. భగవంతుడికి ఆది, ఆయనకి బిగినింగ్ లేదు, ఆయన ఎప్పుడూ ఉన్నారు అని అర్థం అన్నమాట. అనాది అంటే ఆది లేని వాళ్ళు, అంటే బిగినింగ్ లేని వాళ్ళు. ఆ తర్వాత అజ పుట్టుక లేనివాడు, పుట్టడం అనేదే లేదు, భగవంతుడు ఎప్పుడూ ఉన్నారు. ఎవరైతే ఈ రకంగా చవేత్తి లోక మహేశ్వరం, ఎవరైతే నన్ను పుట్టుక లేని వాడినని, అనాదిగా ఉన్నవాడినని, బిగినింగ్ లేని వాడినని తెలుసుకుంటారో, సర్వలోకానికి మహేశ్వరుడినని తెలుసుకుంటారో, అసమ్మూఢ సమర్త్యేషు వాళ్ళు మూఢత్వానికి గురికారు, సర్వపాపై ప్రముచ్యతే అన్ని పాపాల నుండి విముక్తి చేయబడతారు. కాబట్టి నాకు పుట్టుక లేని వాడిని అంటే జన్మరహితుడను, పుట్టుక లేని వాడిని, అనాదిని, సర్వలోక మహేశ్వరుడిని అని తెలుసుకున్న వాళ్ళు మోహానికి గురికారు వాళ్ళు, మరియు వాళ్ళు సమస్త పాపాల నుండి విముక్తులు అవుతారు అని చెప్పి ఇక్కడ భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు అన్నమాట. సో ఈ మహర్షులు దేవతలు వీళ్ళందరికీ కూడా ఆదిదేవుడను నేనే అని చెప్పి ఆయన ఊపిరి పీల్చినప్పుడు విలీనమవుతాయి, ఊపిరి వదిలినప్పుడు మళ్ళీ అన్ని పుడతాయి అని అర్థం వచ్చేటట్లు ఇక్కడ మనం చూస్తున్నాం. అందరికీ ఆది భగవంతుడే. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాతా యేషాం లోక ఇమా ప్రజా. సో మహర్షులు, సప్త ఋషులు, వారి పూర్వ సనక సనందాదులైన 4 మహర్షులు, 14 మంది మనువులు, వీళ్ళంతా కూడా నా మానసం నుంచే జన్మించారు. సో సప్త ఋషులు ఉన్నారని మనం వింటూ ఉంటాం, వాళ్ళు ఇక్కడ చూపిస్తున్నారు. మరి తర్వాత వాళ్ళకు పూర్వమే ఇంకా ఈ సనక సనందనాదులు అని 4 బ్రహ్మకుమారులు ఉన్నారు. వాళ్ళు ఎప్పుడు చిన్నపిల్లల్లానే ఉంటారు, వాళ్ళు మహాజ్ఞానులు, వాళ్ళ 4. ఆ తర్వాత మరి మనువు అంటే మానవ జాతికి తండ్రి, అందరికంటే ముందు పుట్టినవారు. 14 మంది మనువులు నా మానసం నుంచే జన్మించారు. అలాగే
మద్భావ మానసా జాత, నా మనస్సు నుంచే వాళ్ళు జనించారు, నా భావం నుంచి. ఏషాం లోక ఇమా ప్రజ, ఇకపోతే ఈ లోకంలో మిగిలిన లోకాల్లో ప్రజలంతా వాళ్ళ నుండి జన్మించారు, తర్వాత మనువు వీళ్ళ ద్వారా. ఏతాం విభూతిం యోగం చ మమాయో వేత్తి తత్వతః సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఎవరైతే నా విభూతులు అంటే నా మహిమలను దివ్య శక్తులను వేత్తి తత్వతః నిజంగా అర్థం చేసుకున్న వాళ్ళు సోవికంపేన యోగేన అంటే విచలనం లేని ఈ భక్తి యోగంలో యుజ్యతే నియుక్తులైపోతారు. దీంట్లో నాత్ర సంశయ, ఈ విషయంలో సందేహం లేదు అని చెప్తున్నారు. సో నా మహిమలు దివ్య శక్తులు నిజంగా ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు సోవికంపేన యోగైన నిశ్చలమైన భక్తి యోగం ద్వారా నాలో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అని తప్పనిసరిగా ఇంత స్పష్టంగా చెప్తున్నారు. ఏ విషయంలో? ఎవరైతే నా మహిమలు దివ్య శక్తులు నిజంగా తెలుసుకుంటారో అర్థం చేసుకుంటారో వాళ్ళు ఈ నిశ్చల భక్తి యోగంతో నాలో ఏకమవుతారు. అహం సర్వస్. ఇప్పుడు ఈ భగవద్గీతలు 8, 9, 10, 11 ఈ 4 శ్లోకాలు గీతా సారాంశం మొత్తం ఈ 4 శ్లోకాల్లో ఉందని చెప్తారు. అందుకని ఈ 4 ఇంపార్టెంట్ శ్లోకాస్ అన్నమాట. సో వీటి ఏమిటో చూద్దాం. 4 శ్లోకాలు. మొట్టమొదటి అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితాః. అహం సర్వస్య ప్రభవో, నేను సర్వానికి ప్రభువును. మత్తా సర్వం ప్రవర్తతే, నా నుండే అంతా కూడా నడుస్తోంది, నా వల్లే. ప్రవర్తతే అంటే ప్రవర్తిస్తోంది, అంటే నడుస్తోంది. ఈ విశ్వం అంతా కూడా నేనే నడిపిస్తున్నాను. ఇతిమత్వా భజంతే మాం, దీన్ని ఎవరైతే ఈ రకంగా నన్ను అర్థం చేసుకుని పూజిస్తారో, ఆరాధిస్తారో, భజిస్తారో బుధాభావ సమన్విత. సో వాళ్ళు అర్థం చేసుకునే జ్ఞానులు, ఈ రకంగా నన్ను అర్థం చేసుకున్న వాళ్ళు, ఆ జ్ఞానవంతులు నన్ను భక్తి విశ్వాసాలతో భజిస్తారు, ఆరాధిస్తారు అని చెప్తున్నారు. సో నేను సమస్త సృష్టికి మూలాన్ని, మరి ఉత్పత్తి స్థానాన్ని, నా వల్లే సమస్తము నడుస్తోంది. దీనిని ఎవరైతే సంపూర్ణంగా తెలుసుకుంటారో ఆ జ్ఞానులు మరి అత్యంత భక్తితో నన్ను భజిస్తారు, ఆరాధిస్తారు. ఇక్కడ చైతన్య మహాప్రభువును కూడా చూపిస్తున్నారు, మరి హరిదాస్ ఠాకూర్ని చూపిస్తున్నారు, భగవంతుడి యొక్క విశ్వరూపాన్ని చూపిస్తున్నారు. మరి అహం సర్వస్య ప్రభువు, నేను సర్వానికి ప్రభువును అన్నది. నెక్స్ట్ ఇది ఫస్ట్ ఈ 4 శ్లోకాల్లో మొట్టమొదటి శ్లోకం. రెండవది మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. సో ఇందాక శ్లోకంలో ఏం చెప్తున్నారు? ఎవరైతే నేను అంతటికి సృష్టికి మూలాన్నని, నా వల్లే అంతా నడుస్తోందని కంప్లీట్ గా అర్థం చేసుకున్న జ్ఞానులు నన్ను భక్తి విశ్వాసాలతో ఆరాధిస్తారు అన్నారు. ఈ శ్లోకంలో మచ్చిత్త మద్గత ప్రాణ, నా మీదే చిత్తాన్ని పెట్టి, మనస్సును పెట్టి, నా మీదే ప్రాణాలు పెట్టి, బోధయంత పరస్పరం, వాళ్ళల్లో వాళ్ళు నా గురించి బోధించుకుంటూ, కథయంతశ్చ మాం నిత్యం, నా గురించి చర్చించుకుంటూ, నా లీలలు చెప్పుకుంటూ నిత్యం, తుష్యంతిచ అంటే తృప్తి పడుతూ ఉంటారు, రమంతిచ రమించడం అంటే ఆనందించడం, ఆనందిస్తూ ఉంటారు. సో ఈ భక్తులు నా మనస్సు, భగవద్గీత శుద్ధ భక్తులు మనస్సు నా మీదే లగ్నం చేసి జీవితాలను మద్గత ప్రాణ నాకు అర్పించి, అంటే శరణాగతితో నాకు అర్పించి, ఎల్లప్పుడూ నా గురించి చెప్పుకోవటంలో, నా లీలలు చెప్పుకోవటంలో వాళ్ళు తుష్యంతిచ అంటే తృప్తి పడుతూ ఉంటారు, ఆనందిస్తూ ఉంటారు, రమంతిచ ఆనందిస్తూ ఉంటారు, ఒకరినొకరు
ఒకరికొకరు నా గురించి తెలుపుకుంటూ నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని పరమానందాన్ని అనుభవిస్తూ ఉంటారు అని చెప్తున్నారు. ఇక్కడ మళ్ళీ ఉదాహరణగా మరి భక్తులు ప్రభుపాద ఆయన శిష్యులకు వాళ్ళంతా భగవంతుడి గురించి చెప్పుకుంటూ ఈ తృప్తి పడుతూ ఆనందపడుతూ వాళ్ళు ఈ లీలలు చర్చించుకోవటం ఎగ్జాంపుల్ గా చూస్తున్నాం. భగవద్గీత సారాంశం అని చెప్పిన 4 శ్లోకాల్లో ఇప్పుడు 3వ శ్లోకం ఏమిటో చూద్దాం. 2 చూసాము, ఇది 3వది. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. భగవంతుడు తనని చేరుకోవటానికి ఎవరికి తెలివితేటలు ఇస్తారు అన్నది ఇక్కడ చెప్తున్నారు. తేషాం సతతయుక్తానం, ఎవరైతే సతతము నిత్యము యుక్తులై ఉంటారో దేనిలో, భజతాం ప్రీతిపూర్వకం, నన్ను ప్రీతిపూర్వకంగా భజించటంలో ఎవరైతే నిత్యము యుక్తులై ఉంటారో, దదామి బుద్ధియోగం తం, వాళ్లకు బుద్ధియోగాన్ని నేను దదామి ప్రసాదిస్తాను. ఏనమాం, దాంతో వాళ్ళు నన్ను ఉపయాంతితే చేరుకుంటారు. సో ప్రేమపూర్వకమైన ప్రీతిపూర్వకంగా నన్ను భజించే వాళ్లకు నేను బుద్ధియోగాన్ని ప్రసాదిస్తాను. ఆ బుద్ధియోగం సహాయంతో వాళ్ళు నన్ను చేరుకుంటారు. సో మనకి ఎలా చేరుకోవాలనే జ్ఞానం లేకపోతే ఆ భక్తి ఉంటే చాలు. ప్రీతిపూర్వకంగా భగవంతుణ్ణి భజించే వాళ్లకు ఆయనే తనని చేరుకునే మార్గాన్ని తెలుసుకునే బుద్ధియోగాన్ని ప్రసాదిస్తారు అన్నది ఇక్కడ చెప్తున్నారు. ఇక ఈ గీతా సారాంశం అని చెప్పబడిన ఈ 4 శ్లోకాల్లో లాస్ట్ శ్లోకం 4వది ఏమిటో చూద్దాం. తేషామేవానుకంపాఠం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో ఇక్కడ ఏమంటున్నారు, తేషామేవానుకంపార్థం. సో నేను వాళ్ళ మీద అనుకంపార్థం అంటే విపరీతమైన కరుణతో, అహం అజ్ఞానజం తమః, నేను అజ్ఞానం అనే చీకటిని నాశయామి, నాశనం చేస్తాను. ఆత్మభావస్థో, వాళ్ళ ఆత్మలో నేను ఉండి వాళ్ళ ఆత్మ యొక్క వాళ్ళల్లో ఉన్న అజ్ఞానం అనే చీకటిని నాశనం చేసి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని భాస్వింపచేస్తా, వెలిగింపచేస్తా అని చెప్తున్నారు. కాబట్టి ఎవరైతే నా మీద ప్రీతిపూర్వకంగా నన్ను భజిస్తారో వాళ్లకు నేనే బుద్ధియోగాన్ని, నన్ను చేరుకునే బుద్ధియోగాన్ని నేనే ప్రసాదిస్తానని ఇక్కడ చెప్పారు. ఇప్పుడు ఈ శ్లోకంలో వాళ్ళ హృదయాలలో ఉండి నేను వారి మీద కరుణ చూపుతూ వారి హృదయాల్లో ఉండి వాళ్లకు అజ్ఞానం అనేటటువంటి చీకటిని నాశనం చేసి జ్ఞాన దీపాన్ని వెలిగిస్తాను. వారి మీద కరుణ చూపటానికి వాళ్ళ హృదయాల్లో ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజవంతమైన జ్ఞాన దీపంతో నశింపచేస్తాను అని చెప్తున్నారు. సో ఇవి ఈ 4 శ్లోకాలు. మళ్ళీ ఇంకొకసారి, నేను అందరికీ సర్వస్వానికి ప్రభువును, నా వల్లే సమస్తం నడుస్తోందని ఎవరైతే అర్థం చేసుకుంటారో ఆ జ్ఞానులు, వాళ్ళు అర్థం చేసుకున్న వాళ్ళు అప్పుడు నిజంగా అర్థం చేసుకుంటే వాళ్ళు నన్ను భక్తితో ఆరాధిస్తారు. అర్థం చేసుకున్న తర్వాత ఆరాధిస్తారంటే ఆ భక్తులు ఎలా ఉంటారు, నాకే మనస్సును ప్రాణాల్ని శరణాగతి తత్వంతో అర్పించి బోధయంతా పరస్పరం వాళ్ళల్లో వాళ్లే బోధించుకుంటూ ఉంటారు. నా లీలల గురించి నిత్యము బోధించుకుంటూ ఆ లీలలు వింటూ తుష్యంతిచ రమంతిచ, తృప్తి పడుతూ రమిస్తూ ఆనందిస్తూ ఉంటారు. ఇంకా తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం, ఎవరైతే ఇలా సతతము నన్ను ప్రీతిపూర్వకంగా భజించటంలో యుక్తులై ఉంటారో వాళ్ళకి దదామి బుద్ధియోగం తం, వాళ్ళకి బుద్ధియోగాన్ని నేను ప్రసాదిస్తాను. ఏనమాం ఉపయాంతితే, దాంతో నన్ను ఉపయాంతి చేరుకుంటారు వాళ్ళు అని చెప్పి ఇక్కడ చెప్తున్నారు. తర్వాత ఇక్కడ ఈ లాస్ట్ శ్లోకంలో ఈ భగవద్గీత సారాంశం అని చెప్పబడిన
ఆఖరి శ్లోకంలో 4 శ్లోకాల్లో 4వ శ్లోకంలో ఏమంటున్నారంటే తేషామేవానుకంపార్థం, వాళ్లకు నేను అనుకంపార్థం కరుణతో అహం నేను అజ్ఞానజం తమః, అజ్ఞానం అనే తమః అంటే చీకటిని నాశనం చేస్తాను ఆత్మభావస్తో, వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని నశింపజేసి వాళ్ళ అజ్ఞానం అనే అంధకారాన్ని నాశనం చేస్తాను. ఇవి భగవద్గీత సారాంశం అంతా ఒక రకంగా ఈ 4 శ్లోకాల్లో ఉన్నది. అంటే ఎవరైతే నిజంగా భక్తితో ఈ భగవంతుడి యొక్క ఆయన సర్వస్వానికి ప్రభువు, సమస్తము ఆయన ద్వారా నడుస్తోంది అని అర్థం చేసుకున్న, ఆయన్ని ప్రీతిపూర్వకంగా భజించిన వాళ్ళు, అర్థం చేసుకున్న జ్ఞానులు ఆయన పట్ల భక్తిని పెంచుకుంటారు. ఆ భక్తి భావంలో ప్రీతిపూర్వకంగా భజిస్తూ స్థిరపడి ఉంటారు అని చెప్పి ఫస్ట్ శ్లోకంలో చెప్పారు. నేను సర్వస్వానికి ప్రభువునని అర్థం చేసుకున్న వాళ్ళు, తర్వాత వాళ్ళు అలా భక్తిలో ఉంటూ వాళ్ళు నాకు మనస్సును వాళ్ళ ప్రాణాలని శరణాగత తత్వంతో అర్పించి నా గురించే లీలలు చర్చించుకుంటూ, వాళ్ళల్లో వాళ్ళు బోధించుకుంటూ చర్చించుకుంటూ ఆనందిస్తూ రమిస్తూ ఉంటారు. వాళ్లకు నా దగ్గరికి అలాంటి ప్రీతిపూర్వకంగా నన్ను భజించే వాళ్లకు బుద్ధియోగాన్ని, అలాంటి నన్ను ఎవరైతే ఇలా అర్థం చేసుకుని భక్తి భావంతో ఉంటారో వాళ్ళకి నన్ను చేరుకునే మార్గాన్ని నేనే ప్రసాదిస్తాను. వాళ్ళకి వేరే జ్ఞానము అవి ఇవి వేదాలు చదవక్కర్లేదు అని చెప్తున్నారు. ఆ జ్ఞానాన్ని నేనే ఇస్తాను. వాళ్ళ మీద కరుణతో నేను వాళ్ళ ఆత్మలో హృదయాలలో ఉండి అజ్ఞానం అనే చీకటిని తరిమివేసి వాళ్ళల్లో జ్ఞానదీపాన్ని నేనే వెలిగిస్తాను అని చెప్పి చెప్తున్నారు. సో ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే, ఎవరైతే భగవంతుణ్ణి సర్వలోకానికి మహేశ్వరుడు ఆయనే, మరి అంతా నడిచేది ఆయన వల్లే అని అర్థం చేసుకున్న ఆ భక్తితో ఉంటే భగవంతుడే తన దగ్గరకు చేర్చుకుంటారు అని చెప్తున్నారు. సో చేయవలసింది ఏమిటి అంటే, ఇలా అర్థం చేసుకుని భగవంతుణ్ణి మనం ఆ భక్తి విశ్వాసాలతో ఉండటం, ఆ భక్తి పెంచుకోవడానికి సాధన చేయటము. ఎలాగూ అంటే ఆయనే అన్నిటికీ మూలం, సర్వస్వ ప్రభు, హం సర్వస్వ ప్రభు, అన్నిటికీ ప్రభువు, మత్తా సర్వం ప్రవర్తతే, అంతా ఆయన వల్లే నడుస్తోంది విశ్వం అని ఎవరైతే తెలుసుకుంటారో వాళ్ళు భక్తి విశ్వాసాలతో ఆరాధిస్తారు. సో ఆ విశ్వాసం అనేది, ఆ నమ్మకం అనేది ఉన్నప్పుడు భగవంతుడే మనకు ఆ దారి చూపిస్తాడు. అప్పుడు ఇది చెప్పాక అర్జునుడు అంటున్నాడు, పరం బ్రహ్మ పరంధామ అర్జున ఉవాచ, పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. అంటే స్తుతిస్తున్నాడు అనమాట భగవంతుని ఈ విధంగా. పరబ్రహ్మ పరంధామ అంటే దివ్యమైన ధామంలో ఉన్నవాడా, దివ్యమైనటువంటి నువ్వే అందరికీ బ్రహ్మ అంటే ఆదిదేవుడవు, పవిత్రుడు, పరమం భవాన్ నువ్వు భగవంతుడవు, దివ్యమైన వాడివి, పురుషుడవు, శాశ్వతమైన వాడివి, ఎప్పటికీ ఉండేవాడివి, ఎప్పుడూ ఉన్నవాడివి, దివ్యము దివ్యమైన వాడివి, ఆదిదేవుడవు నువ్వు అందరికీ నువ్వే మూలానివి, అజం అజ అంటే పుట్టుక లేని వాడివి, విభూ అంటే ప్రభువు అని చెప్పి స్తుతిస్తూ, ఆహుస్త్వాం ఋషయః సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో ఋషులందరూ చెప్పారు, సర్వ ఋషులు, దేవర్షులు ఎవరు, నారదుడు, మిగిలిన వాళ్ళు అసితుడు, దేవలుడు, వ్యాసుడు అనేటటువంటి గొప్ప గొప్ప ఋషులంతా కూడా నీ గురించి సత్యాన్ని చెప్పారు. స్వయం చైవ బ్రవీషిమే, ఇప్పుడు నువ్వే స్వయంగా చెప్తున్నావు, ప్రకటిస్తున్నావు. ఏమని? సో నువ్వు అర్జునుడు ఏమంటున్నాడు, నువ్వు దేవదేవుడు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యానివి, శాశ్వతమైన వాడివి, పురుషం శాశ్వతం దివ్యం, నీవు ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుకలేని వాడివి, సర్వవ్యాపకుడవు, మరి విభుం ప్రభువు, నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ నీ గురించి సత్యాన్ని ధృవపరిచారు. ఇప్పుడు నువ్వే స్వయంగా దీన్ని నాకు ప్రకటిస్తున్నావు
అని అర్జునుడు అన్నాడు. ఇంకా ఏమంటున్నాడంటే అర్జునుడు, ఓ కృష్ణ యోగీశ్వర, అసలు నేను నిరంతరము ఎలా స్మరించగలను, నిన్ను ఎలా తెలుసుకోవాలి చెప్తున్నారు కదా. ఎవరైతే నన్ను అన్నిటికీ మూలాన్నని అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే, నేను సర్వానికి ప్రభువునని, నా వల్లే అన్ని నేనే నడిపిస్తున్నాను, సమస్తము నా ద్వారానే నడుస్తోంది, ప్రవర్తిస్తోంది విశ్వమంతా అని అర్థం చేసుకున్న వాళ్ళు మరి వాళ్ళు ఇటీమత్వా భజంతే మాం బుధ భావ సమన్విత అని చెప్తున్నారు కదా. అందుకని నిన్ను నేను ఏ విధంగా అర్థం చేసుకోవాలి, ఎలా స్మరించాలి, ఎలా తెలుసుకోవాలి, దేవదేవ ఏ ఏ స్వరూపాల్లో నిన్ను గుర్తు చేసుకోవాలి అని అర్జునుడు అడిగాడు. ఇంకా ఏమంటున్నా అంటే, జనార్దన, నీ యొక్క దివ్య మహిమలు మరి అవతారాలు విస్తారంగా నాకు వివరించు. నీ వచనామృతాలు వింటుంటే ఎన్నటికీ నాకు తనివి తీరడం లేదు అని చెప్తున్నాడు. ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణామహం శశి. సో ఆదిత్యులలో విష్ణువును, జ్యోతిష్యులలో నేను. అప్పుడు సరే చెప్పమని అన్నారు కాబట్టి భగవంతుడు ఇప్పుడు చెప్తున్నారనమాట. సరే నీకు కొన్ని విషయాలు ఎన్నో మహిమలు ఉన్నాయి, అయితే నీకు అర్థం చేసుకోవటానికి కొన్ని చెప్తాను విను. ఆదిత్యులలో అహం విష్ణు, నేను విష్ణువును. జ్యోతిషాం రవిరంశుమాం అంటే వెలుగు ప్రకాశించే వాటిల్లో నేను సూర్యుడును. మరీచిర్ మరుతాం అస్మి, మరి మరుత్తులనే దేవతలో నేను మరీచిని. నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను చంద్రుడను. అంటే నీ మహిమలు చెప్పు, నిన్ను ఎలా తెలుసుకోవాలి, నీ వైభవాలు ఏమిటి అని అడిగాడు కాబట్టి ఏ ఏ రూపాల్లో ప్రతి దానిలో నేనున్నాను అని ఎన్నో ఎగ్జాంపుల్స్ ఇక్కడ భగవంతుడు చెప్పటం. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతన. వేదాలలో నేను సామవేదాన్ని, దేవానాం అస్మి వాసవః దేవతలలో నేను స్వర్గరాజైన ఇంద్రుడను. ఇక్కడ చూపిస్తున్నారు వేదాలలో సామవేదాన్ని, దేవతల్లో నేను ఇంద్రుణ్ణి, ఐరావతం మీద ఉన్న ఇంద్రుణ్ణి చూపిస్తున్నారు. ఇంద్రియాల్లో నేను మనస్సును, ఇక్కడ మైండ్ మనస్సుని ఇక్కడ బ్రెయిన్ లాగా మనకి ఇక్కడ చూపిస్తున్నారు. మరి ఇంద్రియాలన్నీ, వాటికి మనస్సు లేనిదే ఇంకా వాటికి అర్థమేముంది. ఇంద్రియాలన్నీ ఏం చేస్తాయి, వెళ్ళి మనస్సుని ప్రభావితం చేస్తాయి. సో మనస్సే రియాక్ట్ అయ్యేది, ఇవి ఇన్ఫర్మేషనే సప్లై చేస్తాయి, కానీ యాక్షన్ చేసేది ఎవరు అంటే మనస్సు. అందుకని ఇంద్రియాలను కూడా, మనస్సును కూడా ఒక ఇంద్రియంగా చెప్తూ ఉంటారు. సో ఇంద్రియాలలో నేను మనస్సును, జీవులలో నేను ప్రాణాన్ని, చైతన్యాన్ని ఇక్కడ చూపిస్తున్నారు. చైతన్యం లేనిదే మన శరీరం ఎందుకు పనికిరాదు, కాబట్టి జీవులలో నేను చైతన్యాన్ని, ఆ ప్రాణాన్ని నేనే. రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరిణాం అహం. రుద్రులలో నేను శంకరుడను, విత్తేషో యక్షరక్షసాం యక్షరాక్షసులలో నేను ధనపతి అయిన విత్తేషో కుబేరుడను. మరి వసూనాం పావకశ్చాస్మి వసువులలో నేను అగ్నిని చూపిస్తున్న. రుద్రులలో శంకరుడను, మరి వసువులలో అగ్నిని, యక్షరాక్షసులలో ధనపతి అయిన కుబేరుడని. మరి మేరు శిఖరిణాం అహం మేరు పర్వతాలలో నేను మేరు పర్వతాన్ని. పురోధసాం చాముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనాం అహం స్కందః సరసాం అస్మి సాగరః. పురోహితులలో నేను బృహస్పతిని. బృహస్పతి అంటే ఎవరు, దేవతలకు గురువు. సో ఆయన పురోహితులలో నేను బృహస్పతిని. సేనాపతులలో నేను స్కందుడను, కార్తికేయుడు అంటే సుబ్రహ్మణ్య స్వామి, ఆయన దేవతలకే సేనాధిపతి కాబట్టి సేనాపతులలో నేను స్కందుడను. సరసాం అస్మి సాగరః, ఇకపోతే నీటి జలాశయాల్లో నేను సాగరుడను, సముద్రుడను అని చెప్తున్నారు.
మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. సో మహర్షులలో నేను భృగు మహర్షిని చూపిస్తున్నారు. గిరామస్మ్యేకమక్షరం, దివ్య ధ్వనులలో నేను ఓంకారనాదాన్ని. యజ్ఞాలన్నిట్లోకి నేను జపయజ్ఞాన్ని, జపం చేయడం అన్నిట్లోకి గొప్ప యజ్ఞం. స్థావరాణం అంటే కదలని వస్తువులలో నేను హిమాలయాన్ని. జంగాలంటే కదిలేవి, స్థావరాలంటే కదలనివి, స్థావర జంగాలు అంటారు. కదిలేవి కదలనివి. అలాగే చర అచర, చర అంటే కదిలేవి, అచర అంటే కదలనివి. సో ఎప్పుడు కదిలేవి కదలనివి సమస్తాన్ని మనం ఇంక్లూడ్ చేయాలి అంటే కదిలేవి కదలనివి అని చెప్తాం. ఈ ప్రపంచంలో కదిలేవి అంటే జీవరాశులు, కదలని ఉన్నాయి కానీ వాటికి కూడా జీవం ఉంది, చెట్లు పర్వతాలు ఇలాంటి వాటికి కూడా. సో కదిలేవి కదలనివి, ఈ స్థావర జంగాలు. సో స్థావరాలంటే కదలనివి, ఈ కదలని వాటిల్లో నేను హిమాలయాన్ని. మరి హిమాలయాలు ఎంతో ఉన్నతమైన పర్వత శ్రేణులు, కదలని వాటన్నిటిలోకి అవి గొప్ప. అశ్వత్థ సర్వవృక్షాణాం దేవర్షీణాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. సో వృక్షాలన్నిటిలోకి నేను అశ్వత్థ వృక్షాన్ని, రావి చెట్టును. దేవర్షి, మరి రావి చెట్టు ఎంతో పుణ్యం అని మనం రావి చెట్టుకు అందరూ అందుకే పూజలు కూడా చేస్తూ ఉంటాం. దేవర్షీణాం చ నారద, దేవర్షులలో నేను నారదుడను. గంధర్వాణాం చిత్రరథ, గంధర్వులలోకి నేను చిత్రరథుడను. సిద్ధానాం కపిలోముని, సిద్ధులలో నేను కపిలమునిని. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మాం అమృతోద్భవం ఐరావతం గజేంద్రాణాం నరాణాం చ నరాధిపం. సో అశ్వాలన్నిట్లో, గుర్రాలన్నిట్లోకి నేను ఉచ్చైశ్వరాన్ని. ఉచ్చైశ్వరం అంటే విద్ధిమాం అమృతోద్భవం, తెలుసుకో అది అమృతం నుంచి పుట్టిన ఉచ్చైశ్రవాన్ని నేను. గుర్రాల్లో అమృతం నుంచి పుట్టిందంటే ఏమిటి మీ అందరికీ తెలిసే ఉంటుంది. దేవతలు, దానవులు, రాక్షసులు, దేవతలు పాల సముద్రాన్ని చిలికినప్పుడు అమృతం ఉద్భవించింది. ఆ అమృతంతో పాటు ఈ గుర్రం ఉచ్చైశ్రవమైన ఈ 4 తలలున్న గుర్రం కూడా దాంట్లో నుంచి ఉద్భవించిందన్నమాట. సో అందుకని ఈ అశ్వాలలో అమృతంలో నుంచి పుట్టిన ఉచ్చైశ్రవాన్ని నేను. గజరాజులలో నేను ఐరావతాన్ని. ఐరావతం గజేంద్రాణం, సో గజేంద్రులలో నేను ఐరావతాన్ని. నరాణాం చ నరాధిపం, మనుష్యులలో నేను రాజును. మరి మనుషులందరిలోకి నాయకుడు అయిన రాజు ఉత్తముడు అంటారు కాబట్టి మనుష్యులలో నేను రాజును, నరాధిప. నరాణాం చ నరాధిపం. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకిః. ఆయుధాలలో అహం నేను వజ్రాయుధాన్ని. వజ్రాయుధం ఎవరిది? ఇంద్రుడిది. ఇంద్రుడి యొక్క ఆయుధం, దానికి అది చాలా పవర్ఫుల్ ఆయుధం వజ్రాయుధం. సో ఆయుధాల్లో నేను ఇంద్రుడి ఆయుధమైన వజ్రాయుధాన్ని. ధేనూనాం అస్మి కామధు, గోవులలో నేను కామధేనువును, అంటే సురభి అని కూడా కామధేనువుకు పేరు. ప్రజనశ్చాస్మి కందర్పః, సంతానోత్పత్తికి కారణమైన ప్రేమదేవత అయిన మన్మధుడను నేనే. సర్పాణాం అస్మి వాసుకి, సర్పాలలో నేను వాసుకిని అని చెప్పి ఇక్కడ చెప్తున్నారు. మనకి ఇక్కడ చూపిస్తున్నారు వజ్రాయుధము, కామధేనువు, మరి మన్మధుడు, సర్పాలలో వాసుకిని. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. అనంతశ్చాస్మి నాగానాం, నాగులలో అనేక పడగలు ఉన్న నాగులలో అనంతుడను, అంటే అనంతశేషుడు. ఎవరు? బలరాముడు. ఆయన ఆదిశేషుడు ఇక్కడ చూపిస్తున్నారు. మరి వరుణో యాదసాం అహం, జలవాసులలో నేను వరుణదేవుడును. పితృదేవతలలో నేను ఆర్యముడను. ఆ నియమాలు అమలు పరిచే వారిలో నేను యమధర్మరాజును. మరి యమధర్మరాజే అన్ని రూల్స్
రూల్స్ అమలుపరిచేది ఎవరు? మన ప్రపంచంలో జడ్జెస్ ఉంటారు. వాళ్ళు ఏది లా అయితే అది అమలు పరుస్తారు. ఎవరైనా లా అతిక్రమించారంటే వాళ్ళను శిక్షిస్తారు. సో మరి అందరికంటే పెద్ద జడ్జి ఎవరు? అందరికీ కూడా జడ్జి యమధర్మరాజు. ఆయనే నిర్ణయిస్తారు పాపాలు, ఇది పాపం అయితే దీనికి శిక్ష అన్నది. అందుకని నియమాలు అమలుపరిచే వారిలో నేను యమధర్మరాజును. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలః కలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. ప్రహ్లాదశ్చాస్మి దైత్యానాం. దైత్యులంటే రాక్షసులు. రాక్షసుల్లో నేను ప్రహ్లాదుడను. మరి ప్రహ్లాదుడు హిరణ్యకశ్యపుడు అనే రాక్షసుడు కొడుకు. రాక్షస జాతిలో పుట్టాడు. రాక్షస జన్మ ఎత్తిన ఆయన మరి భగవంతుడి పట్ల అత్యంత భక్తితో ఉన్న మహాభక్తుడు ప్రహ్లాద మహారాజు. కాబట్టి రాక్షసుల్లో నేను ప్రహ్లాదుడను. కాలయతాం అహం. ఇక అన్నింటినీ నియంత్రించేది ఏది? కాలం. కాలంకి అందరం కట్టుబడి ఉండాల్సిందే, టైంకి. సో అన్నింటినీ నియంత్రించే కాలాన్నే నేను. మృగాణాం చ మృగేంద్రోహం. మృగాలన్నిట్లో, జంతువులలో నేను మృగేంద్రుడను, అంటే సింహరాజు. నేను సింహాన్ని. వైనతేయశ్చ పక్షిణాం. పక్షులలో నేను గరుత్మంతుడను. సో ఇక్కడ ప్రహ్లాదుడిని నేను, దానవులలో నేను ప్రహ్లాదుడను. అన్నింటినీ నియంత్రించే కాలం. ఇక్కడ మనకి అవర్ గ్లాస్ అంటాం. కాలం జరిగిపోవటానికి ఆ ఇసుక ఇలా రాలిపోవటాన్ని చూపిస్తూ ఉంటారు. సో అన్నిటినీ నియంత్రించే కాలాన్ని నేను. మృగాలలో సింహాన్ని, మరి పక్షులలో గరుత్మంతుణ్ణి అని ఇక్కడ గరుత్మంతుడు ఆయన రెక్కలు చూస్తున్నాం. పవన పవతాం అస్మి రామశస్త్రుభృతాం అహం జుషాణాం మకరశ్చాస్మి శ్రోతసాం అస్మి జాహ్నవి. పవిత్రం చేసే వాటిల్లో నేను పవన అంటే వాయువును, ఇక్కడ గాలి అని చూపిస్తున్నారు. రామశస్త్రభృతాం అహం. ఆయుధాలు వేసే వాళ్ళల్లో నేను శ్రీరాముణ్ణి. ఎందుకు? రామబాణానికి తిరుగులేదు అన్నది మనం విన్నాం. కాబట్టి ఆయుధాలు వదిలింది ఎవరైనా సరే రాముడు తర్వాతే. సో ఆయుధదారుల్లో నేను శ్రీరాముణ్ణి. జుషాణాం మకరశ్చాస్మి. జలచరాలలో మొసలిని. శ్రోతసాం అస్మి జాహ్నవి. ప్రవహించే నదులలో జాహ్నవిని అంటే గంగా నదిని ఇక్కడ చూపిస్తున్నారు. సో ఇలా చెప్తున్నారు. ప్రతి చిన్నది దాంట్లో నేను ఇది, దీంట్లో నేనది అంటున్నారు. దాని అర్థం ఏమిటి అంటే భగవంతుడు ఎక్కడ అన్నిట్లోకి గొప్పదేది అన్నది మనం ఇక్కడ చూస్తున్నాం. అంటే దేనిలో అయినా, ఏ రకమైన జాతిలో అయినా, ఎవరిలో అయినా ప్రత్యేకత, గొప్పతనం ఉంది అంటే అది భగవంతుడి యొక్క శక్తియే అని చెప్పటం అన్నమాట. ఆ తర్వాత భగవంతుడు మరి అందరిలోనూ ఉన్నారని అంటారు. ఇదేమిటి మరి నేను వాళ్ళల్లో ఇది నేను, దైత్యులలో మరి ఇవన్నీ చెప్తుంటే మనకి డౌట్ వస్తుంది. అందరిలోనూ ఉన్నారు కదా, మరి దీంట్లో నేను అని అంటున్నారు ఏమిటి అని. అంటే దాని అర్థం ఏమిటి అంటే భగవంతుడు అందరిలోనూ ఉన్నారు. కానీ ఇప్పుడు మనందరం ఉన్నాము. కొంతమంది బాగా పాడగలం, కొంతమంది బాగా బొమ్మలు వేయగలం, కొంతమంది ఇంకా వ్యాపారాలు బాగా చేయగలం, పాఠాలు కొందరు బాగా చెప్పగలరు. ఇలా ఒక్కొక్కళ్ళకి ఒక్కొక్క విషయాల్లో రాణింపు ఏదైనా ఉంది అంటే మనుష్యులలో ఇదంతా నా గొప్పతనం అనుకుంటాం. ఏదైనా చేసినప్పుడు మనం బాగా ఏదైనా భగవంతుడి యొక్క అనుగ్రహమే అన్నది మనం ఇక్కడ అర్థం చేసుకోవాల్సిన పాయింట్. ఎవరిలో అయినా ఏ శక్తి అయినా గొప్పది, ఫలానా వాళ్ళు చాలా గొప్ప వాళ్ళు అని మనం అన్నాము అంటే మరి మహర్షులలో, దేవ ఋషులలో నారదుడు గొప్పవాడు అంటున్నాం. ఆ నారదుడికి కూడా శక్తి ఎక్కడి నుంచి వచ్చింది? భగవంతుడి నుంచే. మరి సేనాపతులలో నేను స్కందుడును, కార్తికేయుడిని అంటున్నారు. మరి పురోహితుల్లో నేను దేవతలకు పురోహితుడైన బృహస్పతిని అంటున్నారు. వీటన్నిటికీ అర్థం ఏమిటి అంటే వీళ్ళంతా పురోహితుల్లో మహా గొప్పవాడు బృహస్పతి. ఆ బృహస్పతిని నేనేనంటున్నారు అంటే ఎవరిలో ఆ శక్తి ఎక్కడ ఉన్నా అదంతా భగవత్ శక్తియే అని చెప్పటం అన్నమాట. దానికి ఇలా చిన్న చిన్న ఎగ్జాంపుల్స్ కోకొల్లలుగా ఇలా భగవంతుడు ఇక్కడ చెప్పటం జరిగిందనమాట.
అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము నేనే. విద్యలలో ఆధ్యాత్మిక విద్య నేను. మరి ఈ స్పిరిచువల్ నాలెడ్జ్ మించిన నాలెడ్జ్ లేదని నిన్న చూసాం. రాజవిద్య రాజగుహ్యం అని 9వ అధ్యాయంలో చెప్పారు. ఆ ఆధ్యాత్మిక విద్య, ఆ విద్యలలో అదే అన్నిటికన్నా గొప్ప. కాబట్టి విద్యలలో ఆధ్యాత్మిక విద్య నేను. వాదించే వాళ్ళల్లో వాదాన్ని నేను. మరి వాదించే వాళ్ళలో వాళ్ళు మామూలుగా ఏముంది వాళ్ళలో గొప్పతనం? ఆ వాదన. లాయర్ ఉన్నాడంటే మనిషిగా ఏమిటి లాయర్లో ప్రత్యేకత? బాగా వాదించగలడని. ఆ లాయర్ వాదించే వాదాన్ని ఎవరు? అది భగవంతుడి శక్తియే. వాదాన్ని నేను. అక్షరాలలో అకారాన్ని నేను. మరి అకారం లేనిదే ఏ మాట రాదు మనకి. ప్రతి మాటకి అకారం ఉంటుంది. సమాసాల్లో ద్వంద్వ సమాసం అంటే 2 మీనింగ్స్ ఉంటాయి దానికి, ఆ ద్వంద్వ సమాసానికి. సో అది మామూలు సమాసం కంటే ప్రత్యేకమైనది, గొప్పది. అందుకని సమాసాల్లో ద్వంద్వ సమాసాన్ని. నాశనం లేని కాలాన్ని నేను. అన్ని దిక్కులకు ముఖాలున్న బ్రహ్మని నేనే. సర్వాన్ని సంహరించే మృత్యువును కూడా నేనే. కలగబోయే వస్తువులకు అంటే పుట్టబోయే వస్తువులకు మూలాన్ని. స్త్రీలలో కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే. ఇక్కడ ఈ మాటకు అర్థం ఏమిటంటే భగవంతుడు చెప్తున్నాడు స్త్రీలకు ఈ గుణాలు ఉన్నాయి. ఏది? కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ అంటే తెలివితేటలు, ధైర్యం, ఓర్పు, ఇవన్నీ స్త్రీకి ఉన్నాయి. అవన్నీ ఎక్కడివి? నేనే. అవన్నీ ఏమిటి అంటే అది కూడా భగవత్ స్వరూపమే. నేను సామవేద గానాలలో బృహత్ సామాన్ని, ఛందస్సులలో గాయత్రిని. గాయత్రిని మించిన అల్టిమేట్ మంత్రం లేదు అని చెప్తున్నారు. సో ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశిరాన్ని, ఋతువులలో వసంత ఋతువును. మరి మార్గశిర మాసం చాలా మంచి ఆహ్లాదకరమైన మాసం అని మనం వేడి లేకుండా చాలా ప్లెజెంట్ గా ఉండే మంత్. ఋతువులు మరి ఇక 4 ఋతువులు ఉన్నాయి. వాటిలో వసంత ఋతువు అన్నిటికంటే అందమైనది, ఆహ్లాదకరమైనది. అన్ని చెట్లన్నీ చిగురుస్తాయి, పూలన్నీ పూస్తూ ఉంటాయి, కాయలు కాస్తూ ఉంటాయి. కాబట్టి ఋతువులలో నేను వసంత ఋతువును. ద్యూతం చలయతాం అస్మి తేజస్తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. సో ద్యూతం చలయతాం అస్మి అంటే మోసగాళ్లలో జూదాన్ని నేనే. అంటే చీటింగ్ చేసే వాళ్ళలో ఈ మోసగాళ్లలో ఆ జూదాన్ని కూడా నేనే. తేజస్వినామహం తేజోవంతులలో తేజస్సు నేను. జయోస్మి వ్యవసాయోస్మి. జయోస్మి అంటే విజేతలలో ఎవరైనా మేము గెలిచామంటే ఆ జయం ఏమిటి? ఆ గెలుపు ఎవరిది? ఆ గెలుపు ఏమిటి? గెలుపే భగవంతుడు. విజయాన్ని నేనే. వ్యవసాయోస్మి. వ్యవసాయం అంటే కష్టించి పనిచేయడం అని అర్థం. సో కృషి సలిపే వాళ్ళలో ఆ కష్టాన్ని నేనే. సత్వం సత్వవతాం అహం. బలవంతులలో వాళ్ళ బలాన్ని నేనే. అహం నేనే. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనామప్యహం వ్యాసః కవీనాం ఉశనా కవిః. వృష్ణీనాం వాసుదేవోస్మి. వృష్ణి అంటే యాదవ వంశస్థుల్ని వృష్ణి వంశస్థులు వార్ష్ణేయ అంటారు. అందుకే ఇంకొక పేరు భగవంతుడికి. వార్ష్ణేయుడు అంటే వృష్టి వంశస్థుడు అని అర్థం. కాబట్టి యాదవులలో నేను వాసుదేవుణ్ణి. పాండవానాం ధనంజయ. పాండవుల్లో ధనంజయుడు అంటే అర్జునుడిని నేను అంటున్నారు. ఎదురుగుండా అర్జునుడు ఉన్నాడు అంటే దాని అర్థం ఏమిటి అంటే పాండవులందరిలోకి మరి అర్జునుడు ఒక ప్రత్యేకత ఉన్నది అర్జునుడికి. కాబట్టి పాండవులలో నేను అర్జునుడిని. వృష్టి వంశస్థులో అది నిజమే, వాసుదేవుణ్ణి. ఆయనే శ్రీకృష్ణుడు. మునీనాం అప్యహం వ్యాసః. మునులలో నేను వ్యాసమునిని. కవీనాం ఉశనా కవి. కవులలో నేను సూక్ష్మ బుద్ధి ఉన్న వాళ్ళల్లో నేను శుక్రాచార్యుణ్ణి. మరి రాక్షస గురు శుక్రాచార్యుడు మహా తెలివి గలవాడు. అందుకని సూక్ష్మ బుద్ధి ఉన్న వాళ్ళల్లో నేను శుక్రాచార్యుణ్ణి. దండో దమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. సో దండో దమయతాం అస్మి అంటే ధర్మ విరుద్ధతను అణిచివేసే మార్గాలలో, దండనలలో, పనిష్మెంట్లలో నేను. పనిష్మెంట్ అంటే అసలు ఏమిటి? దండన అంటే పనిష్మెంట్. దండన దేనికి ఇస్తాం పనిష్మెంట్? ఎవరైనా ఏదైనా తప్పు చేస్తే
అంటే ధర్మానికి విరుద్ధంగా ఎవరైనా ప్రవర్తిస్తే వాళ్ళకి దండన ఉంటుంది, పనిష్మెంట్ ఉంటుంది. సో ధర్మాన్ని అణిచివేయటానికి చేసే ప్రయత్నాలలో శిక్షను నేనే అని చెప్తున్నారు. ఆ శిక్షను నేనే. నీతిరశ్మి జిగీషతాం. విజయం కోరుకునే వాళ్ళలో విజయం కావాలి అంటే ప్లాన్ ఉండాలి. ప్లాన్ లేనిదే ఏ పని సక్సెస్ అవ్వదు. చిన్న పనికైనా పెద్ద పనికైనా ప్లాన్ ఉండాలి. కాబట్టి విజయం కావాలి అనుకుంటే సక్సెస్ ఏ పనికైనా ఒక ప్లాన్ ఉండాలి. ప్లాన్ అంటే తెలుగులో వ్యూహం, ఒక ప్లాన్, వ్యూహం ఉండాలి. కాబట్టి విజయం కోరుకునే వాళ్ళలో ఆ ప్లాన్, ఆ వ్యూహాన్ని నేనే. మౌనం చైవాస్మి గుహ్యానం. రహస్యాలలో నేను మౌనాన్ని. మౌనంగా ఉంటే ఇంకా రహస్యం ఎప్పుడు బయటపడుతుంది, ఎందుకు బయటపడుతుంది? కాబట్టి మౌనాన్ని మించిన రహస్యం లేదు. కాబట్టి రహస్యాల్లో నేను మౌనాన్ని. మరియు జ్ఞానం జ్ఞానవతాం అహం. జ్ఞానవంతులలో, వివేకవంతులలో జ్ఞానాన్ని, వివేకాన్ని నేనే. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున న తదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. ఇలా అర్జున సర్వభూతానాం బీజం తదహం అర్జున. అన్నిటికీ కూడా నేను లేందే, అన్నిటికీ నేనే బీజాన్ని. అన్ని జీవులకు సోర్స్ నేనే, బీజాన్ని నేనే అర్జున. నతదస్తి వినాయత్స్యాన్. నేను లేకుండా మయాభూతం చరాచరం. ఈ కదిలేవైనా కదలనివైనా ఏ జీవరాశి అయినా, కదిలేది కదలనిది ఏది కూడా నతదస్తి వినాయత్స్యాన్. నేను లేకుండా అది ఉనికిలో లేదు. నేను లేనిదే దానికి ఈ ప్రపంచంలో కదిలేదు. ఏదైనా కదిలే జీవరాశి అయినా కదలనిదైనా ఉంది అంటే ఈ ప్రపంచంలో అది నా వల్లే ఇక్కడ దానికి ఉనికి వచ్చింది, నా వల్లే అది ఇక్కడ ఉంది, ఏర్పడింది ఈ జగత్తులో అని చెప్తున్నారు. ప్రతి దానికి, కదలని వాటికి కదిలే వాటికి నేను కారణం. నా వల్ల అవి ఇక్కడ ఈ ప్రపంచంలో ఉన్నాయి అని చెప్తున్నారు. సో ఇన్ని రకాలుగా భగవంతుడు తన శక్తిని, కృషి సలిపే వాళ్ళు కృషినని, మరి మోసగాళ్లలో జూదాన్ని, తేజోవంతులలో తేజస్సుని, విజేతలలో విజయం సంపాదించే వాళ్ళలో విజయాన్ని, బలవంతులలో బలాన్ని, మరి సూక్ష్మ బుద్ధిలో ఉన్న వాళ్ళు శుక్రాచార్యుని అంటూ ఎన్నో రకాలుగా ఎగ్జాంపుల్స్ ఇచ్చి చివరికి ఏం చెప్తున్నారంటే, ఎవరైనా అన్ని జీవుల జన్మ కారణానికి నేను విత్తనాన్ని, నేనే బీజాన్ని. కదిలేదైనా కదలేదైనా ఏ జీవైనా నేను లేకుండా ఉనికిలో ఈ విశ్వంలో లేదు. నాంతోస్తి మమ దివ్యానాం విభూతినాం పరంతప ఏషతు దేశత ప్రోక్తో విభూతేర్విస్తరో మయా. సో నాంతోస్తి మమ దివ్యానాం, నా దివ్య రూపాలకు అంతం అనేది లేదు. విభూతినాం, నా మహిమలకు, నా దివ్య రూపాలకు ఒక అంతం అనేది లేదు అని ఆయనే చెప్తున్నారు. మరి భగవంతుడు ఈ సర్వదేవతలు ఆయన చుట్టూ ఉన్నారు. ఈ నా యొక్క దివ్య రూపాలకు అంతం లేదు. పరంతప అంటూ అర్జునుడిని సంబోధిస్తూ, పరంతప అంటే ఎవరికైనా అర్థం నిన్న చెప్పాను, ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. పరంతప అని అర్జునుడిని సంబోధిస్తున్నారు. పరంతప అంటే మీనింగ్ ఏంటి? ఏషతు దేశత ప్రోక్తో విభూతేర్ విస్తరోమయ. ఇప్పుడు నేను నా యొక్క ఇప్పుడు వరకు చెప్పినవి ప్రోక్తం అంటే చెప్పినవన్నీ కూడా ఒక ఉద్దేశంతోనే నా యొక్క అనంతమైన విభూతులలో ఒక సూచన మాత్రమే. ఇప్పటి వరకు నీకు చెప్పిందంతా కూడా నా అనంత విభూతుల్లో ఒక చిన్న సూచన, ఉద్దేశపూర్వకంగా నీకు చిన్న ఐడియా ఇవ్వటానికి ఒక ఫ్యూ విషయాలు చెప్పాను. కానీ నా దివ్య రూపాలకు, మహిమలకు, విభూతులకు అంతం అనేది లేదు పరంతప అని చెప్తున్నారు. నీకు ఏదో ఐడియా రావాలి, నీకు కొంచెమైనా అర్థం అవ్వాలని నీకు ఒక చిన్న సూచనగా ఇవి చెప్పాను. ఇంకా నా విభూతులు, మహిమలు అనంతము, అంతం లేనివి. ఇక అవన్నీ చెప్పటం కూడా కష్టం అని చెప్తున్నారు. పరంతప అంటే అర్థం ఏంటి అని అడిగాను. ఎవరికైనా తెలిస్తే చాట్ బాక్స్ టైప్ చేయండి. అర్జునుణ్ణి పిలుస్తున్నారు పరంతప అని. జయించేవారు,
తనుజ మాతాజీ. ఓకే. శత్రువులను తప్పింపజేసేవాడు పరంతప అని అర్థం. అంటే శత్రువులను భయపెట్టేవాడు అని అర్థం. కాబట్టి పరంతప అని పిలిచాడు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు ఇద్దరు పార్టిసిపెంట్స్ కి. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. సో ఈ విభూతులన్నీ కూడా ఐశ్వర్యం, ఈ ఏ ఈ మహిమలన్నీ ఏది శ్రీమద్ అంటే ఐశ్వర్యవంతమైనవి, సుందరమైనవి, ఇవన్నీ కూడా మహిమ కలవి. ఇవన్నీ కూడా తత్తద్దేవావగచ్చత్వం, నా యొక్క సమస్త సృష్టులు కూడా కేవలం నా తేజస్సులో ఒక అంశమే. మమ తేజోష సంభవం, నా యొక్క తేజస్సుతోనే సంభవించాయి అని తెలుసుకో. సో నువ్వు ఎన్నో చూస్తున్నావు. శ్రీమదూర్జితమేవ, ఎంతో ఐశ్వర్యవంతమైనవి, అందమైనవి, మహిమ కలవి విభూతులు, ఇవన్నీ కూడా తత్తద్దేవావగచ్చత్వం, ఇవన్నీ ఏర్పడ్డాయి ఎలాగూ అంటే నా తేజస్సు నుంచే ఏర్పడ్డాయి. నువ్వు ఈ లోకంలో ఎంతో అందమైనవి, సుందరమైనవి, మహిమ కలవి, ఆయన సమస్త సృష్టులు నువ్వు ఏది చూసినా అది భగవంతుడి తేజస్సులో ఒక అంశం అని మనం ఆ అంశం నుంచే ఉద్భవించాయని తెలుసుకోమని ఇక్కడ మనకు అండర్స్టాండింగ్. ఎన్నో చూస్తాం, అబ్బా ఈ సీనరీ ఎంత బాగుంది, లేదంటే ఈ చెట్టు ఎంత అందంగా ఉంది, ఈ పళ్ళు ఎంత అందంగా ఉన్నాయి, ఆ పర్వతాలు ఎంత అందంగా ఉన్నాయి, లోయలు ఎంత అందంగా ఉన్నాయి అని మనం అనుకున్నా ఈ ఐశ్వర్యవంతమైనవి, సౌందర్యవంతమైనవి, మహిమగలవి ఏదైనా సమస్త సృష్టులు కూడా నా తేజస్సులో ఒక అంశం నుంచే ఉద్భవించాయి అని తెలుసుకో. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఇక అథవా బహునైతే, ఇక అయినా ఇన్ని రకాలుగా ఇంకా నీకు చెప్పాల్సిన అవసరం ఏముంది అర్జున. విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్, ఒక చిన్న అంశతోనే నేను ఈ జగత్తంతా విష్టభ్యాహం, నేను ఈ జగత్తంతా వ్యాపించి పోషిస్తున్నాను. ఈ వివరణాత్మక జ్ఞానంకి ఇంకా ఎంతని వివరించాల్సిన అవసరం అసలు ఏముంది. కేవలం ఒక్క చిన్న అంశతోనే నేను ఈ విశ్వం అంతా వ్యాపించి పోషిస్తున్నాను. సో ఈ మొత్తం విశ్వం కూడా భగవంతుడి యొక్క శక్తిలో ఒక చిన్న అంశం మాత్రమే. పురుష సూక్తం అని ఎవరైనా తెలుసుంటే దాంట్లో కూడా చెప్తారు, ఇందులో ఈ విశ్వం అంతా భగవంతుడి శక్తిలో ఒక పావు కూడా లేదు, ఆయన శక్తి అనంతము, ఇంకా ఎంతో ఉన్నది అని. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, దేవదేవుడైన శ్రీకృష్ణ భగవానుడి యొక్క వివిధ విభూతులను, మహిమలను, వైభవాలను, గ్లోరీస్ ని తెలుసుకోవడం ద్వారా మనం అన్నింటా శ్రీకృష్ణుడి ఉనికిని అర్థం చేసుకోగలుగుతాం. ఇప్పుడు మరి ఎన్ని ఎగ్జాంపుల్స్ చెప్పారు, అందులో ఇది, ఇందులో అది. దాని అర్థం ఏమిటి అంటే, ప్రతి దానిలో ఉన్న మహిమ గాని, శక్తి గాని, వైభవం గాని, దాని సౌందర్యం గాని, దాని గొప్పతనం గాని ఏదున్నా సరే, ఒక మనిషిలో గాని, ఒక వ్యక్తిలో గాని, ఒక పనిలో గాని, మరి సౌందర్యవంతుల్లో సౌందర్యం అనుకోకపోయినా బలవంతులలో బలాన్ని, మోసగాళ్లలో మోసాన్ని, తెలివిగల వాళ్ళలో ప్లాన్ నేనేనన్నారు. అన్నింటిలో ఏదైనా సరే అది భగవత్ శక్తి. సర్వాన్ని కబళించే మృత్యువును, కాలాన్ని నేనే, అన్ని కూడా భగవంతుడి, అన్నింట్లో కూడా భగవంతుడి యొక్క ఉనికిని మనం అర్థం చేసుకోగలుగుతాం. ఈ వివిధ విభూతులను అర్థం చేసుకోవటం ద్వారా ప్రతి దాంట్లో కూడా భగవంతుడి యొక్క ఉనికిని మనం అర్థం చేసుకోగలం అని చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.